మీరు మీ ప్రపంచపు వింతల్ని చూసి గర్వంగా తలెత్తుకు నడుస్తున్నప్పుడు నేను నా ప్రపంచపు వింతల్ని చూసి తలదించుకు దుఃఖించాను. ఎంతకు తెలవారదు, ఎంతకు తెరవాలదు. ఒక సంక్షోభం, ఒక సందర్భం. ఎవరు గొంతెత్తినా నిశ్శబ్దాన్ని బద్దలు కొట్టడానికి. రెప్పలు కత్తిరించిన కాస్మోపాలిటన్ నేత్రాల కింద కునుకును కోల్పోయినవాణ్ణి. ప్రేయసి, నీ కాస్మిక్ సింహాసనాన్ని కాసేపు పక్కకు జరుపు. ఒక్కసారి గుండెల నిండా ఊపిరి పీల్చుకుంటాను. గుల్లబారిన జీవితాన్ని ఒక్కసారి తడిమి చూసుకుంటాను. నీ ఉక్కుపాదాన్ని కాసేపు పక్కన పెట్టు. గాయాన్ని గొంతుగా మార్చుకుంటాను. నగరం నీ గుండెల్ని కొమ్ముదీరా కుమ్మినప్పుడు మొదటి నెత్తుటి చుక్కనై స్రవించి నీ రుణం తీర్చుకుంటాను. ఒక్కసారి నా ప్రాచీన పౌరసత్వాన్ని పునరుద్ధరించు. నా మట్టి చేతులతో నీకు ప్రేమగీతాన్ని రచిస్తాను. స్పష్టాలు దాటి, సాధ్యాసాధ్యాలు దాటి, చేతనాచేతనాలు దాటి, యుక్తాయుక్తాలు దాటి నా ప్రపంచానికి నేను వలస వెళ్తాను. నా ప్రపంచ వింతల్ని నేనూ సమీక్షించుకుంటాను. ఇది మార్పులతో నిమిత్తం లేని మహత్తర ప్రయోగశాల. ఇక్కడే నా పుట్టుక. ఇక్కడ మట్టికి నా మాంసాన్ని పొంచడం తెలుసుకున్నాను. నీటిలో నా రక్తాన్ని కలపడం తెలుసుకున్నాను. మొక్కలకు నా ఎముకల్నివ్వడం తెలుసుకున్నాను. ఇది పశువు మనిషి కదం తొక్కి పదం పాడే నిరంతర నర్తనశాల. ఇక్కడ నీకోసం నేను నర్తించని క్షణం లేదు. ఆకలి మూగిన నీ అంగిలి చేరడం కన్నా నాకు వేరొక లక్ష్యం లేదు. గుండెను రంగరించి నీ పెదాలపై పచ్చని ముద్దయివి పారడం కన్నా నాకు వేరొక విద్య తెలియదు. డంకెల్ ప్రతిపాదనలు, మోన్శాంటో ఒప్పందం ఒకటనేమిటి? ప్రేయసి, ప్రపంచ వాణిజ్య సంస్థపైన నా వేలిముద్ర వేశాను కదా. నన్ను బీభత్సాల పాల్చేసి నా జవసత్వాల్ని పీల్చేందుకు నా నట్టనడి గుండెలో నీ ప్రతినిధుల్ని భద్రంగా నాటావు. ఎంత గడసరివే నువ్వు! అవునులే, దోపిడీ ఎక్కడైనా సౌకర్యమే, దోపిడీ ఎప్పుడైనా సురక్షితమే. ఇంత చేస్తానా? దళారుల సాక్షిగా, దగాకోరు రుణాల సాక్షిగా, అభివృద్ధికర ఆర్థిక విధానాల సాక్షిగా నా నేలపై నేను ఆకలి చావు చావడం నా ప్రపంచపు మొదటి వింత. అయినా సరే ప్రేయసి, నిన్ను ముద్దాడాలన్న కాంక్ష ఇంకా ఎక్కువవుతోంది. సిగ్గు లజ్జాలేని గుండె నీ కోసం గిజగిజ కొట్టుకుంటూనే ఉంది. నిన్ను ఏ అంచున ముద్దాడినా మూతి కాలుతూనే ఉంది.
పగలంతా నాతో ప్రణయగీతాలు పాడి రాత్రయ్యేసరికి నువ్వు ఎవడి పక్కలోకి చేరతావో నాకు తెలుసు. అయినా సరే, తెల్లారేపాటికి నీకోసం నిలువెత్తు ప్రేమకేతనమై రెపరెపలు పోతాను. కొత్త నరాల్ని అల్లుకుని, కొత్త నెత్తురు నింపుకుని అడ్డామీద సమూహమై ప్రవహిస్తాను. తాజా స్ఖలనాల కోసం తహతహలు పోతాను. నెత్తురు పీల్చే ప్రతి మబ్బూ కనీస వేతనం కురవదని తెలుసు. అయినా ప్రతి మబ్బు వెనక పరుగు తీయడం తప్పనిసరే కదా. మూతి కాలుతుందన్న భయంతో ముద్దును కోల్పోలేను కదా. నిన్ను ముద్దాడితే మూతైనా తడుస్తుంది, నీతో పడుకుంటే పూటైనా గడుస్తుంది. ప్రేమించడానికి కావలసిన సగటు అంధత్వాన్ని జన్మతహా పొందినవాణ్ణి. ప్రేయసి, కట్టడం నీకు వింత, కట్టేవాడు నాకు వింత. నేను ఆశయంలో భాగంగా పాతగోడలు పగలగొడతాను. నువ్వు బతుకు తెరువులో భాగంగా కొత్త గోడలు కట్టిస్తావు. విధ్వంసానికి నిర్మాణానికి మధ్య ఉన్న విరామంలో తెగిపడే తలల్ని గంపకెత్తుకుని నష్టపరిహారాల చుట్టూ పరిభ్రమిస్తుంటాను. కనీస వేతనం అడక్కుండానే కనీస యాతనకు సిద్ధపడతాను. పనంటూ దొరికితే చాలు పావలా అర్ధక్కూడా కక్కుర్తిపడతాను. ఆధునికతను తొడుక్కున్న శాంతికపోతం భ్రాంతికపోతమై వెన్నుమీద వాలుతుంది. పిట్టా పిట్టా, నీ రెక్కల్లో ఉన్నవి ఈకలా ఈటెలా అనడిగితే అంతర్జాతీయ ద్రవ్య సంస్థలనడగవోయి అంటుంది. పేదరికాన్ని ఎవరు ఎలా అంచనా వేస్తారో తెలియదు. ఎవరి పేదరికాన్ని ఎవరు ఎందుకు నిర్మూలిస్తారో అసలే అర్థం కాదు. నిర్మూలించే కొద్దీ పేదరికం పెరిగి పెరిగిపోవడం నా ప్రపంచపు రెండో వింత. ప్రేమ ఎంత మధురం! కళ్ళు తెరవడం ఆలస్యం. రెప్పలపై నీ ముద్దు బెత్తం పుల్లై తగులుతుంది. అమ్మానాన్నలను మమ్మీ డాడీలుగా మార్చినదానా, ఇక్కడ్నుంచి చేపలు, మాంసం, చలువరాయి తదితరాలు ఎగుమతి అయినట్టే నేనూ నీకోసం ఎగుమతి కావడం ఎంత మధురం! చదువుకోగల సగం దేశము నీ ఊడిగం కోసం ఉరకలేయడం ఎంత మధురం! అమ్ముకోవడంలో ఉందన్న మాట అసలు జన్మసార్థకం. సాఫ్ట్వేర్ తాయిలంతో చుట్టిన హార్డ్వేర్ దోపిడీ ఎంత మధురం! అటుకుల కిటుకులు తెలిసిన కుచేల సంతానానికి ఔట్సోర్సింగ్ పాతివ్రత్యమే. కాకుల్ని కొట్టి గద్దలకు వేయడం కాంటినెంటల్ నైవేద్యమే. ఆధునిక స్వప్నాన్ని అపసవ్యంగా కనడమే ఆధునికోత్తర కళ. పడ్డాంకదా, కొట్టుకుపోదాం పదా అనటమే అసలు సిసలు ప్రవాహ స్పృహ. ప్రేమ వేరు, యుద్ధం వేరు అనుకోవడం ఎంత మూర్ఖత్వం! ప్రేమలోనూ యుద్ధంలోనూ ప్రతీదీ సమంజసమేననడం ఎంత గొప్పతత్వం! ప్రేయసి, పసిఫిక్ వంటి హృదయము కలిగినదానా, నిన్ను పొందడం కోసం దేన్ని పోగొట్టుకోవడానికైనా నేను సిద్ధమే. తల్లి, తండ్రి, పిల్ల, జల్ల, దేవుడు, దేశం, దేన్నైనా సరే ఎడంకాల్తో తన్నడం ఎంత మధురం! కుడికాలితో నిన్ను కౌగిలించుకోవడం ఎంత మధురం! నీ దేశానికి నన్ను సాగనంపడం కోసం నా దేశం, నా కన్సల్టెంట్లు, నా బ్యాంకులు, నా స్కూళ్ళు, నా ఇళ్ళు పడే పాట్లు, చేసే ఫీట్లు తలుచుకుంటే చాలు ఒళ్ళంతా ఒకటే పులకరం, సలపరం. నీ కరుణా కటాక్ష విసాక్షణాల కోసం పగలు రేయి పచ్చిపుండునై తప్పించడం ఎంత మధురం! నా తపన, తపస్సు, సాధికారత, సహనశీలత, నా గోటీబిళ్ళ, చిక్ పుల్ల, అమ్మక చెల్లని సర్వం సకలం నీలోకి తర్జుమా కావడం ఎంత మధురం! వేయేల ప్రేయసి, నీకు పనికొచ్చే చదువు నా దేశం నాకు నేర్పడం, బానిసత్వమే బ్రతుకన్న నమ్మకంతో నా పాఠశాల నీ బానిసల ఉత్పత్తిశాలగా మారడం నా ప్రపంచపు మూడో వింత. రమ్మని పిలిచానే అనుకో, దీన్ దుంపాదెగా మరీ ఇట్లా రావాలా? గంగా గోదావరులు అంటూ సొంటని అసింటా జరిగి ప్రవహించే నేలమీద దాహం కోసం దోసిలి చాపడం నేరమైంది. నీరు జీవనాధారమే, కాదనను.
కన్నీళ్ళూ జీవనాధారమని నువ్వు బుకాయిస్తే ఎలా నమ్మమంటావు ప్రేయసి? చూస్తుండగానే నేను నీకు వ్యాపార సరుకునయ్యాను, వాణిజ్య విడిదినయ్యాను. ఎంత వద్దనుకున్నా సరే వలస పక్షులు పాడే ప్రేమగీతాలు ఎప్పటికప్పుడు నన్ను కొత్తగా ఊరిస్తూనే ఉంటాయి. ప్రేయసి, నేను చతుషష్ఠి కళాస్రష్టను, ద్రష్టనే, కాని కన్జ్యూమరిస్టు కళాసర్పదష్టుణ్ణి, నింగికి నేలకు చెందని నిష్ఠుర సత్యాన్ని. కనిపారేసినంత సహజంగా కొనిపారేయబడతాను. మళ్లీ నేను నా నేలలో కలిసిపోవడానికి ఎన్ని వందల ఏళ్లు పడుతుందో చెప్తావా? నా నేలను పొగిడి పొగిడి, నా వనరులు కొసరి కొసరి, నీ ఉత్పత్తులు విసిరి విసిరి వసే నా ప్రేయసి, నా సస్యశ్యామల మాతరాన్ని నీ సువిశాల గోదాముగా మార్చడం నా ప్రపంచపు నాలుగో వింత.